台語字真趣味，鄉親啊，煞拍，台語按呢寫煞拍，表現順利，也者是說話流利，台語講煞拍。你佇台頂的演講真煞拍，台下的聽眾是聽甲耳仔拍拍拍。我就差你真濟咯，莫講演講，就參講話都講袂煞拍，我愛多多向你學習。啊，伊真𠢕講台語的四句連仔，是講著煞拍兼鬥句，煞拍的煞煞手，華語的順手隨手，台語就是煞手。製作人員愛煞手關水關電火，伊真歹手搲，會煞手偷提人的物件，就是有偷竊、順手牽羊的歹習慣。煞煞喙，好吃一口接一口，也者是接話接得很順口。我是煞喙照喙仔講，無歹意，請你毋通見怪。啊，這死死我真合我的口味，我是一喙接一喙，愈食愈煞喙。煞順煞順便，我欲來去街仔溜溜咧，看你想欲食啥，我順紲買轉來。煞連續相連續，連續接連不斷，連續落雨落一月日咯，落甲予人真壓榨。伊相連續幾若年，攏提著世界冠軍，有影是撞球的高手。煞落來，接下來，煞落來，請繼續收看《華視52台》。今仔日的台語字煞拍實在真趣味。